혹시 가족이 자다가 코를 심하게 골고 갑자기 숨을 멈췄다가 한참 뒤에 헉 하고 숨을 몰아쉬는 모습 보신 적 있나요? 이건 단순한 피곤 때문이 아닙니다. 바로 수면무호흡증 신호로 뇌혈관에 치명적인 영향을 줄 수 있습니다. 질병관리청과 뇌졸중학회에 따르면 수면무호흡증 환자는 낮에도 심한 피로, 졸음, 집중력 저하를 겪고 결국 뇌졸중 위험이 급격히 높아집니다. 여기에 담배까지 더해지면 위험은 치솟습니다. 흡연자는 뇌졸중 발생률이 2배 하루 2갑씩 피우면 무려 4배까지 올라갑니다. 뇌혈관이 망가지는 무서운 조합이죠. 하지만 다행히도 생활습관을 관리하면 충분히 예방할 수 있습니다. 정답 공개 전 구독, 좋아요 부탁드립니다.